আরো খুঁটা যাবে না আবহাওয়া দো হাজারনি বারাস থাকবেন মাঠে বে লাইটা যেন বৌ মন্দ না গবাও যাথারগেন না বিয়ে নেওটো নটো আবো বৈয়া ওখাছি বাবো জি আচ্ছা মানসা বুবো থাকে বিলাই মানসালা ফাংশন যাইলি থাপ চেউনাই না মানে মুরুমবান যাই আবো হুগারবাই আমরা ওখানে সময় বুঝলো যাবাইলি হুয়াহুয়াহুনা হাবলাংলে আমি
सेरा बांसिन होनांगौ ए माथै नोंखौ आं हरनोसै नोंबानो आं बांसिन你不是你那个啊好多大哥啊你不是你那个啊好多大哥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 
Ya,